บาดนี้เพิ่นเริ่มทำพิธีได้ เพิ่นสิลงเตรียมการเลี้ยงผีแล้วก็อาบน้ำเนาะ อาบน้ำได้ ตอนภาคบ่ายนี่แหละ หมอแคนหมอกลองเพิ่นก็เตรียมพร้อมแล้ว ได้เวลา ตอนนึงผู้ข้าปล่อยคลิปว่ายังบ่ได้เตรียมการนะ ยังมาบ่พร้อม ว่าง่าย บาดนี้เพิ่นพร้อมบ่ได้ สิมีการเลี้ยงผีหมอจักหน่อย คึกคืน ว่าง่าย ตอนนี้ก็เป็นผีหมอนี่นั่งนี่ น้องชายผู้ข้าเป็นผีหมอได้ พิการก็ยังบ่ยกเว้นนะ ยังเป็นผีหมออยู่ได้ น่าทราบเนาะ นี่นะเขาเจ้าเตรียมการผีหมอ เลี้ยงผีหมอบ้านอ่าง ตำบลนาตาล เป็นนี่นะ กลางเว็นนะมื้อนี้ เมื่อคืนนี้ผู้ข้าถ่ายกลางคืนเนาะ มื้อนี้เป็นกลางเว็นมื้อนี้ กำลังเริ่มทำพิธีได้ เริ่มทำพิธี เริ่มทำพิธี เริ่มสิออกมาลำมาม่วนไว้บริเวณนี้นั่นนี่ มาพ่อนอ้อมไปเนี่ยนี่ พิธีของเลี้ยงผีหมอว่าง่าย อันนั้นก็แม่หมอได้ แม่ครูใหญ่ นี่ก็แม่ครู นี่แม่ครูผีหมอเลย ถือง้าวอยู่ แม่ครูหวังเลย แม่ใหญ่หวัง แม่หวังเว้ย แม่หวัง แม่หวังเพิ่นได้ อันถือง้าวนี่ก็เอื้อยผู้ข้าได้ นางซอย นางซอย เพิ่นก็เป็นแม่ครูผู้เดียวได้ นางซอย เอื้อยปลาทองคำเลย ต้องให้แม่ครูไหว้ครูจักก่อนได้จัง ลูกครูจังออก เริ่มออกมาแล้ว เริ่มออกมาแล้ว นี่แหละงานเลี้ยงผีหมอ บ้านอ่าง ตำบลนาตาล แล้วเป็นแบบนี้แหละนี่ ผู้ข้าปลาทองคำเอามาให้เบิ่ง งานเลี้ยงผีหมอ บ้านอ่าง ตำบลนาตาล